สวัสดีจ้า มื้อนี้มีเรื่องมาเล่าสู่ทุกคนฟังเด้อจ้า เมื่อวานนี้เดินทางไปจังหวัดฉะเชิงเทราจ้าทุกคน ขากลับบังเอิญน้ำมันหมดจ้า ก็เลยแวะเติมน้ำมันจ้า พอเข้าปั๊มปุ๊บ มีติดประกาศเลยว่าน้ำมันหมด แต่ก็คิดว่า ปั๊มแรกคงบ่เป็นหยังเนาะ ลองเฮาไปเติมปั๊มต่อไป ปั๊มที่สองน้ำมันก็หมดอีก บัดนี้ เมื่อวานนี้ขับรถหาปั๊มสี่ปั๊ม ซั่วสิได้น้ำมัน แต่ก็บ่ได้ถ่ายให้ทุกคนเบิ่งเด้อจ้า เพราะว่าเมื่อวานนี้แบตเบิด ทำให้คิดฮอดบ้านอยู่ต่างจังหวัดเลยจ้า อยู่กรุงเทพฯ คันบ่มีน้ำมันก็ไปไสบ่ได้เลยจ้าทุกคน สวัสดีจ้า มื้อนี้มีเรื่องมาเล่าสู่ทุกคนฟังเด้อจ้า เมื่อวานนี้เดินทางไปจังหวัดฉะเชิงเทราจ้าทุกคน ขากลับบังเอิญน้ำมันหมดจ้า ก็เลยแวะเติมน้ำมันจ้า พอเข้าปั๊มปุ๊บ มีติดประกาศเลยว่าน้ำมันหมด แต่ก็คิดว่า ปั๊มแรกคงบ่เป็นหยังเนาะ ลองเฮาไปเติมปั๊มต่อไป ปั๊มที่สองน้ำมันก็หมดอีก บัดนี้ เมื่อวานนี้ขับรถหาปั๊มสี่ปั๊ม ซั่วสิได้น้ำมัน แต่ก็บ่ได้ถ่ายให้ทุกคนเบิ่งเด้อจ้า เพราะว่าเมื่อวานนี้แบตเบิด ทำให้คิดฮอดบ้านอยู่ต่างจังหวัดเลยจ้า อยู่กรุงเทพฯ คันบ่มีน้ำมันก็ไปไสบ่ได้เลยจ้าทุกคน